అంటే ఇప్పుడు యాక్చువల్లీ సీప్యాప్ అన్నారు కదా సార్. సో ఇప్పుడు ఈ సీప్యాప్ అన్నది మనకి మెడికల్ షాప్స్లో దొరుకుతాయా? సర్జికల్లో ఓకే. సర్జికల్ వాటిల్లో దొరుకుతాయి. మనకు ఆన్లైన్ కూడా ఎన్నో ఉన్నాయండి. ఇప్పుడు ఆన్లైన్ కూడా ఉన్నాయి. దే హ్యావ్ ఏ సపరేట్ లైక్ స్టాల్స్ ఫర్ దెమ్. వారు సప్లై చేసే ఇది వేరే డాక్టర్ ప్రిస్క్రైబ్ ఖచ్చితంగా డాక్టర్ ప్రిస్క్రిప్షన్ అందులోనే ఖచ్చితంగా. బికాజ్ ఆ ఇంటర్ప్రిటేషన్ అనేది ఆ స్లీప్ స్టడీ రిపోర్ట్ని ఇంటర్ప్రిటేట్ చేసే డాక్టర్ చూసాకేగా మనకు ఆ ప్రెషర్ సెట్టింగ్స్ అవన్నీ చెప్తారు. ఒకవేళ ప్రెషర్ సెట్టింగ్స్ మిస్ అవుతే కనుక పేషెంట్ కాంప్లయన్స్ అంతగా ఉండకపోవచ్చు, పేషెంట్ ఇష్టపడకపోవచ్చు, వారికి ప్రెషర్స్ ఎక్కువగా రావడం, సరిపోకపోవడం, ఆ క్లాస్ట్రోఫోబిక్ సెన్సేషన్స్ కొద్దిగా పేషెంట్ని ట్యూన్ కానీ ట్రైన్ కానీ చేసే అవకాశం ఉంటుంది. సడన్గా మనం పేషెంట్ని సీప్యాప్కి కనుక సబ్జెక్ట్ చేస్తే అప్పుడప్పుడు వారు ఇష్టపడకపోవచ్చు. సో మనం కొద్దిగా వారిని ట్యూన్ చేయడం కానీ ట్రైన్ చేయడం కానీ జరిగితే పేషెంట్ కూడా కొంచెం మైండ్ అనేది సెట్ చేసుకోగలుగుతారు. వీటి కాస్ట్ అంతా ఎలా ఉంటుంది సార్? మిడిల్ క్లాస్ వాళ్ళు కూడా ఎఫర్ట్ చేయగలరా? రఫ్గా చెప్పినా సరిపోతుంది సార్ ఇట్లా? రెంటల్ బేసిస్లో మనకు దొరుకుతుందండి. బట్ ఒకవేళ పర్చేస్ చేసుకుంటే కనుక బెస్ట్. బికాజ్ దాంట్లో ఒక స్మార్ట్ చిప్ ఉంటుంది. ఆ స్మార్ట్ చిప్ ఏంటంటే నెలసరిగా మనకు యూజ్ చేస్తే మన స్లీప్ ప్యాటర్న్ ఎలా ఉండింది అంటే ఆ ఏహెచ్ఐ ఇండెక్స్ ఎలా మెయింటైన్ చేయగలుగుతున్నాం అన్నది మనకి తెలియజేస్తూ ఉంటుంది. సో ఆ ఏహెచ్ఐ ఇండెక్స్ అనేది ఖచ్చితంగా తగ్గుతుంది రెగ్యులర్గా మనం ప్రాంప్ట్గా వాడితే కనుక. సో పర్చేస్ చేయడం అనేది బెస్ట్ ఆప్షన్ అండి. బికాజ్ రెంట్ ఒకవేళ మీరు చూసుకున్నట్టు అయితే నెలసరిగా ఓవర్ కోర్స్ ఆఫ్ టైం అదే డబ్బులతో మనం పర్చేస్ చేసుకోగలుగుతాం. సో మొదట్లో ఒక 1 మంత్ అలా అడాప్ట్ కావాలి అంటే రెంటల్ బేసిస్లో ట్రై చేయడానికి వీలు ఉంటుంది. బట్ ఆన్లైన్ కూడా మనకు దొరుకుతుందండి. సార్ థ్యాంక్ యూ సో మచ్ సార్. యాక్చువల్లీ గురక అనేది యాక్చువల్లీ మనం చాలా చిన్న విషయం తీసి పారేస్తూ ఉంటాం, కానీ దీని గురించి మీరు చాలా డీప్గా ఎక్స్ప్లెయిన్ చేసి దీనివల్ల ఎలాంటి ప్రాబ్లమ్స్ రావచ్చు అని కూడా చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేశారు. అన్న ట్రీట్మెంట్ కూడా చాలా క్లియర్గా చెప్పారు. థ్యాంక్ యూ సో మచ్ సార్. మా ఆడియన్స్కి వాల్యుబుల్ ఇన్ఫర్మేషన్ ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి. నమస్కారం. సో చూశారు కదండి, ఇలాంటి ఇంట్రెస్టింగ్ ఇంటర్వ్యూస్ కోసం మీరు మన ఆరోగ్యం ఛానల్ని అస్సలు సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోకండి. అలాగే లైక్, షేర్, కమెంట్ పక్కా చేయండి. థ్యాంక్ యూ.